안녕하세요. LG 삼성 시스템 에어컨 설치 전문점 늘품 시스템 에어컨입니다. 우선 제 소개 먼저 드리자면 LG전자 서비스센터 및 LG 시스템 에어컨 전문점 그리고 삼성 시스템 에어컨 건설 전문점을 근무하였고 현재는 LG 삼성 시스템 에어컨 설치 전문점인 늘품 시스템 대표 박영재입니다. 이렇게 유튜브 채널을 개설하게 된 이유는 많은 분들께 시스템 에어컨에 대해 궁금한 점과 유익한 정보를 드리기 위해 개설하게 되었습니다. 앞으로 업로드될 영상들을 통해 여러분들께 찾아뵙도록 하겠습니다. 감사합니다.